তে ফালাই যাই বাদে আঁরা দুইজন বিয়া গরি ফেলাই। আর আঁরার যা শুরু জন তা বেডরুম অফ গরি ফেলন। ওরা যে কিছু গরন, এরা আঁরা মরি যাই ফাঁসি খাই। আব্দুল্লাহ আল মামুন ও সানজিদা শারমিন রিপার মধ্যে দীর্ঘদিনের প্রেমের সম্পর্ক ছিল। সে কথা জানিয়েছিল পরিবারকে, কিন্তু পরিবার রাজি না হওয়ায় গত 4 June notary public কার্যালয়ে পরিবারের অমতে বিয়ে করেন এই দুইজন। আসসালামু আলাইকুম, আঁর নাম সানজিদা শারমিন রিফা, আঁর আব্বুর নাম মুজাম্মেল হক, আঁর আম্মুর নাম রাজেকুন্নাহার। আঁরার রিলেশন 6 বছর, আঁরার 6 বছর রিলেশন অবস্থার মাঝে আঁই আত্মসাৎ অই। এরপর আঁই মামুনরে জানাই, এরপর আঁই মামুনরে হই আঁর ফ্যামিলির মা প্রস্তাব ফাটাই। কিন্তু ফাটাই আঁর ফ্যামিলি মানি ন লয়, হনিক্কা আঁরা দুজনর সম্পর্ক। এরপর আঁরা দুইজন সিদ্ধান্ত লই ফালাই যাই। তে ফালাই যাই বাদে আঁরা দুইজন বিয়া গরি ফেলাই। মেয়ের এভাবে বিয়ে মেনে নিতে পারেননি সানজিদার পরিবার। সানজিদার দাবি, জন্ম নিবন্ধন অনুযায়ী তার বয়স 18 পেরিয়েছে, কিন্তু পরিবার থেকে বয়স কম দেখিয়ে ভুয়া জন্ম নিবন্ধন তৈরি করে থানায় অভিযোগ করা হয়েছে। যদি পরিবার থেকে তাদের হয়রানি করার চেষ্টা করা হয়, তাহলে দুজনেই আত্মহত্যা করবে বলে হুমকি দেন। তে ফালাই যাই বাদে আঁরা দুইজন বিয়া গরি ফেলাই। আর মামুনর ফ্রেন্ড, আঁর ফ্রেন্ড হনিক্কা, মানে আঁরা দুইজনর হাছে আঁরা হনিক্কা যুক্ত ন আইস্যি, তারা হনিক্কা ন আইস্যি আঁরার হাছে মাঝে। আর আঁরা যা শুরু জন তা বেডরুম অফ গরি ফেলন। আঁরা দুইজন দোয়া করছিলাম। ওরা যে কিছু গরন, এরা আঁরা মরি যাই ফাঁসি খাই। News desk, CCN.